ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ އަޑު މިގަޑީގަ މި ގެނެސްދެނީ ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި. މި ސިލްސިލާގެ ޕްރޮގްރާމްތަކުގަ މި ގެނެސްދެނީ ސާނަވީ ގްރޭޑްތަކުގެ ދިވެހި މާއްދާގެ ފިލާވަޅުތައް. މިއަދުގެ ޕްރޮގްރާމްގައިވެސް ފިލާވަޅު ނަންގަވާ ދެއްވާނީ ނާހިދާ މުޙައްމަދު ނާހީ މިސް. ޕްރޮގްރާމްގަ ބައިވެރިވާ ދަރިވަރުންނަކީ އަލާ ޢަބްދުއްސައްތާރު، ޔޫސުފް ބިން މުޙައްމަދު އަދި މުޙައްމަދު ފާއިގު އިލްޔާސް. މިއަދުގެ ޕްރޮގްރާމްގަ މުދައްރިސް ނަންގަވާ ދެއްވާ ފިލާވަޅަކީ އަމިއްލަ އަމިއްލަ ސިޓީ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ އަލްޙަމްދުލިއްލާހް، ވަރަށް ރަނގަޅު. ރަނގަޅު. އަހަރުމެންނެކޭ އެއްފަދައިން މި ޕްރޮގްރާމް އަހަމުންދާ ހުރިހާ ކުދިން ވެސް ހާލު ރަނގަޅުވާނެ ކަމަށް ހީކުރަން. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި ޕްރޮގްރާމް، މި ޕްރޮގްރާމްގެ މިއަދު މި ގެނެސްދެނީ 10 ވަނަ ފިލާވަޅު. އެހެންވީމަ، 10 ވަނަ ފިލާވަޅު އަޑުއަހަމުން ގެންދާ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަން. މިއަދުގެ ފިލާވަޅު ވެސް މި ޚާއްޞަ ކޮށްލަނީ. އަހަރުމެންގެ ފިލާވަޅުތައް އަބަދުވެސް ޚާއްޞަ މިކުރަނީ އެސްއެސްސީ އިމްތިޙާނަށް ތައްޔާރުވަމުންދާ ގްރޭޑް 9 އަދި 10ގެ ދަރިވަރުންނަށް. އެސްއެސްސީ އިމްތިޙާނަށް ތައްޔާރުވަމުންދާ ގްރޭޑް 9 އަދި 10ގެ ދަރިވަރުންނަށް. މިސްމެންގެ އުއްމީދަކީ އިމްތިޙާން ހަދާ ހުރިހާ ދަރިވަރުންނަށް ވެސް އިމްތިޙާނުން ވަރަށް ރަނގަޅު ކާމިޔާބީއެއް ލިބިގެން ދިޔުން. މިއަދު މި ޕްރޮގްރާމާއެކު މި ބައްދަލުކޮށްލީ ނާހި މިސް. އަލާ. އަޅުގަނޑު ޔޫސުފް. އަދި އަޅުގަނޑު ފާއިގް. އެހެންވީމަ، ކުރީ ދުވަހުގެ ފިލާވަޅު އަހަރުމެން ހަނދާން އާކޮށްލާނީ. ހިނގާބަލަ، ކުރީ ދުވަހު ކިޔެވި ފިލާވަޅަކީ ކޮބައިތޯ ބަލާލަމާ. ކުރީ ދުވަހު ކިޔެވީ ކޮން ފިލާވަޅެއް ޔޫސުފް؟ އަމިއްލަ ރަސްމީ ސިޓީ. އެހެންވީމަ، އަމިއްލަ ރަސްމީ ސިޓީއަކީ ކޮބައިކަން ބުނެދީބަލަ އެހެން ކުއްޖަކު. އަމިއްލަ ރަސްމީ ސިޓީއަކީ އަމިއްލަ ފަރާތަކުން ރަސްމީ ފަރާތަކަށް ލިޔާ ސިޓީއެއް. އެއީ އެކި އެކި ބޭނުންތަކުގަ އަމިއްލަ މީސްމީހުން ރަސްމީ ފަރާތަކަށް ފޮނުވާ ސިޓީ. ވަރަށް ރަނގަޅު ހަމަ. މިހާރު ތިޔަ ކުދިން ކުރީ ދުވަހުގެ ފިލާވަޅާ ދޭތެރޭ ކުޑަކޮށް ޚިޔާލުކޮށްލާނެ ވަގުތުކޮޅެއް ލިބިއްޖެ ދޯ. ދެން އަހަރެމެން ކުރިއަށް ގެންދާނީ މިއަދު އަހަރެމެން މި ދަސްކުރާ ފިލާވަޅު. މިއަދުގެ ޕްރޮގްރާމްގަ އަހަރެމެން މި ބަލާލަނީ އަމިއްލަ އަމިއްލަ ސިޓީ ލިޔާ ގޮތަށް. އަޅުގަނޑަށް ވަރަށް ފަސޭހަ އަމިއްލަ އަމިއްލަ ސިޓީ ލިޔަން އަބަދުވެސް. އެ ކީއްވެ؟ ބޭނުންވާ ވާހަކަ ލިޔެވޭތީ އަސްލު. ހުރިހާ ވާހަކަތަކެއް ވެސް ލިޔެވޭ. އެހެން ކުދިން ބުނާނީ ކީކޭ މިކަމާ ބެހޭ ގޮތުން؟ އަޅުގަނޑު ޔޫސުފާ ހަމަ އެއްބަސްވެވޭ. ޔަގީންތަ؟ ފާއިގް ކީކޭ ބުނަނީ؟ އަޅުގަނޑަށްވެސް ނެތް އެހާ ބޮޑު އުނދަގުލެއް ދޯ. އާންމުކޮށް ރަސްމީ ސިޓީގެ ލިޔާ ހުރިހާ ގޮތްބޮޑު ގަވާއިދުތައް ނޯވޭ އަމިއްލަ ސިޓީއެއް ލިޔާއިރު. އެންމެ ރަނގަޅު. އަމިއްލަ އަމިއްލަ ސިޓީއަކީ ކޮބައިކަން ކޮންމެސް އެއްކުއްޖަކު ބުނެދީ މިސްއަށް. އަމިއްލަ އަމިއްލަ ސިޓީއޭ ބުނެވެނީ އަޅުގަނޑަށް ހީވަނީ އެއީ ރަސްމީ އެއްވެސް އެހެން ފަރާތެއް ބައިވެރި ނުވާ ސިޓީއެއްހެން. ތެދެއް. ކިހިނެއް ވަނީ؟ ކޮބާ އަމިއްލަ އަމިއްލަ ސިޓީއަކީ؟ އެއަށް އިތުރުކޮށްލާނެ އެއްވެސް އެއްޗެއް އެބައޮތްތަ އެހެން ކުއްޖަކު؟ އެއީ އެއްކަ މި އަމިއްލަ މީހަކު ނުވަތަ ބަޔަކު އަމިއްލަ އެހެން ފަރާތަކަށް ފޮނުވާ ސިޓީއެއް ދޯ؟ މިސާލަކަށް އާއިލާ މެމްބަރަކަށް ނޫނީ ރަހުމަތްތެރިޔަކަށް ދޯ؟ އާދެ. ވަރަށް ރަނގަޅު. ވަރަށް ގާތް މީހުން ދޯ މީ؟ އާއިލާގެ މެމްބަރުން، ރަހުމަތްތެރިން. އާދެ، އާދެ. އެހެންވީމަ އެ ދެމެދުގަ ފޮނުވާ ސިޓީގަ ދައްކާ ވާހަކަތައް ހުންނާނީ ވަރަށް އަމިއްލަ ވަންތަކޮށް. އެފަދަ މީހުންނަށް ފޮނުވާ ސިޓީތަކަށް މި ކިޔަނީ އަމިއްލަ އަމިއްލަ ސިޓީއޭ. ހިނގާބަ މިފަދަ ސިޓީ ނޯޓަކަށް ބަލާލަމާ ދެން. މިސް، މި އަޅުގަނޑުގެ ސުވާލެއް އެބައޮތް. އަވަހަށް ކުރޭ. އަޅުގަނޑުގެ އެންމެ ގާތް ރަޙްމަތްތެރިޔާ ވެސް މި ފޮނުވިދާނެ މި ބާވަތުގެ ސިޓީއެއް ދެއްތޯ؟ ޔަގީންތަ؟ އަމިއްލަ އަމިއްލަ ސިޓީއެއްވީމަ އެންމެ ގާތް ރަޙްމަތްތެރިޔާ ވެސް އަދި އެއަށްވުރެ ގާތް މީހަކަށް ވެސް ފޮނުވިދާނެ މިކަހަލަ ސިޓީއެއް. ހަމަ ރަނގަޅު ވާހަކައެއް ތިޔަ. ދެން ހިނގާ ބަލާލަމާ އެސްއެސްސީ އިމްތިޙާނުގަ ލިޔަން ދީފަ އޮތް ސުވާލަކަށް. މި ސުވާލު ކިޔާލަދެންވީނު. ތާ ވިލިފުށީ ރަބީއު އައިޝަތު މައިހާއަކީ ދުޅަހެޔޮ ސިއްހަތެއްގައި ހުރުމަށް ވަރަށް މަސައްކަތް ކުރާ ކުއްޖެކެވެ. މައިހާ ގަބޫލުކުރާ ގޮތުގަ ދުޅަހެޔޮ ސިއްހަތެއްގައި ހުރުމަށް ރަނގަޅު ކާނާއާއި ކަސްރަތަކީ ވަރަށް މުހިއްމު ދެ ބައެއް. މީގެ ސަބަބުން ނަފްސާނީ އަދި ޖިސްމާނީ ދުޅަހެޔޮކަމަށް ހެޔޮ އަސަރުތައް ކުރޭ. މީގެ އިތުރުން ވިސްނުމާ އުޅުމަށްވެސް ހެޔޮ ބަދަލުތައް އާދޭ. މައިހާ މިގޮތަށް ގަބޫލުކުރި ނަމަވެސް، އޭނާގެ އެންމެ އެކުވެރި ޑަވިޔަނި އިތާފުށީ ހުވަނދުމާގޭ ދީބާ އިމާދަކީ މިފަދަ ކަންކަމަށް ސަމާލުކަން ދޭ ކުއްޖެއް ނޫނެވެ. ދީބާއަކީ ތަފާތު އެކިއެކި ބަލިތަކާ ވަރަށް ދޯޅަ އާއްމު ކުއްޖެކެވެ. ވީމާ، ދުޅަހެޔޮ ސިއްހަތެއްގައި ހުރުމަށް ކުރާންވީ ކަންތައްތަކާ، އެ ކަންތައްތައް ކުރުމުން ލިބޭނެ ފައިދާތައް އޮޅުންފިލުވައިދީ، ފުރިހަމަ ސިއްހަތެއްގައި ހުރުމަށް މަސައްކަތްކުރުމަށް ނަސޭހަތްތެރިވުމުގެ ގޮތުން މައިހާގެ އެކުވެރި ދީބާ އިމާދަށް މައިހާގެ ނަމުގައި ސިޓީއެއް ލިޔާށެވެ. މި 2022 ވަނަ އަހަރު ޖޫން މަހުގެ އެގްޒަމިނޭޝަން ޕޭޕަރުގައި އޮތް ސުވާލު. މި ސުވާލުން އަހަރެމެންނަށް މި އެނގިގެން ދިޔައީ، ދެ ރަހުމަތްތެރިއެއްގެ ދެމެދުގަ ކޮންމެ ފަދަ ވާހަކައެއްވެސް ދެކެވިދާނެކަން. މިފަހަރު މި މީހުންގެ މެދުގަ ދެކެވުނު ވާހަކަ ބިނާކޮށްފަ މިއޮތީ، ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ ރަނގަޅު ކާނާ ކެއުމާ އަދި ކަސްރަތު ކުރުމުގެ މައްޗަށް. އެކަމަށް ނަސޭހަތް ދީފަވެސް އަދި އޭނަ އެކަމަށް ވަރަށް ބޮޑަށް އެދޭތީ، އެކަމަށްވެސް ބާރު އަޅާ މި ސިޓީގަ ވާހަކަ ދެއްކިދާނެ. މީ އަމިއްލަ އަމިއްލަ ސިޓީއަކަށް ވާތީ. ވަރަށް ގާތް ރަހުމަތްތެރިއަކަށް ލިޔާ ސިޓީއަކަށް ވާތީ. އެހެންވީމަ، ހިނގާބަލަ ކުޑަކުޑަ ވަގުތުކޮޅެއް ދޭނަން މި ސިޓީގެ ބޯ ހުރިހާ ކުދިން ފުރިހަމަ ކޮށްލަމާ. ބޮލުގެ ބައި. މި ސިޓީގަ އެންމެ ފުރަތަމަ ލިޔާނީ ކީކޭތޯ؟ ދެން އޮންނާނީ ކޮންބައެއްތޯ ބަލާލަމާ ހިނގާ. ތިކުދިންނަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް މިސް މިދެނީ ބޮލުގެ ބައި ފުރިހަމަ ކޮށްލަން. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މިހާރު މިއޮތީ އަހަރެމެން ދިން ވަގުތުކޮޅު ވެސް ހަމަވެފަ. އެހެންވީމަ އުއްމީދުކުރަން ހުރިހާ ކުދިން ވެސް ބޮލުގެ ބައިގެ ހުރިހާ ބައެއް ފުރިހަމަ ކޮށްލި ކަމަށް. ކުދިން ނިމިއްޖެތަ؟ ލައްބަ މިސް. ލައްބަ މިސް. އެހެންވީމަ ހިނގާ ބަލާލަމާ ބޮލުގެ ބައި. މިފަހަރު ބޮލުގެ ބައި ކިޔާދޭނީ ކޮން ކުއްޖެއް؟ އަޅުގަނޑު މިސް. މިފަހަރު ދެން ހިނގާ ޔޫސުފް ނޫން ކުއްޖަކު ބޮލުގެ ބައި ކިޔާލަމާ ދޯ. އެހެންވީމަ އެހެން ކުއްޖަކު ބޮލުގެ ބައި ކިޔާލަމާ. ބޮލުގެ ބައި ކިޔާދޭނީ އަޅުގަނޑު. އެހެންވީމަ ހިނގާ ހުރިހާ ކުދިން އަޑުއަހަން ތިބި ކުދިންނަށް މި ބައިތައް ރަނގަޅަށް ކިޔާތޯ ހުރިހާ ކުދިން ވެސް ވާނެ އަޑުއަހަން. ރަނގަޅަށް ނުކިޔާ ކަމުގަ ވާނަމަ މިސްމެނަށް ވާނެ އެކަން އަންގާލަން. ދެން އޮންނަ ޕްރޮގްރާމަކުން މިސް ކިޔާލަބަލަ. އާދެ، ފުރަތަމަ ސިޓީގެ ބޮލަށް ބަލާއިރު އެންމެ ފުރަތަމަ އޮންނާނީ ބިސްމި. ބިސްމި ލިޔެފަ އޮންނަ އިރުގަ ބިސްމީގެ ހުރިހާ އަކުރުތަކެއް ހުންނަންވާނީ ރަނގަޅަށް އެޅިފަ. ބިސްމީގެ ފިލި ޖަހާ ކަމަށް ވާނަމަ، ފިލި ޖަހާއިރު ހުރިހާ އަކުރެއްގެ ޖަހާފަ އޮންނަ ފިލިވެސް ހުންނަންވާނީ ރަނގަޅަށް. ދެން ނުކުތާ ހުންނާނެ އަކުރުތަކުގަ، ބައެއް އަކުރުތަކުގަ ނުކުތާ ޖަހަން ޖެހޭ އަކުރުތަކުގަ ނުކުތާ ޖަހަން ޖެހޭނެ. އެކަމަކު ބިސްމި ލިޔާއިރު އެއްވެސް ފިއްޔެއް ނުޖަހާވެސް ބިސްމި ލިޔެވޭނެ. އެއީ ބިސްމިއަކީ ކީރިތި ޤުރުއާނުގެ އާޔަތެއް. ކީރިތި ޤުރުއާނުގެ އާޔަތްތައް ލިޔެވޭނެ ހަމައެކަނި ފިލި ނުޖަހާ ނުކުތާ ޖަހައިގެން. އެހެންވީމަ ކީރިތި ޤުރުއާނުގެ އާޔަތެއް ލިޔާއިރުގަ އެ އާޔަތަށް ދޭންޖެހޭ ފުރިހަމަ ޤަދަރާ ޝަރަފް ދޭންވާނެ. ރަނގަޅު. އާދެ. ދެން އޮންނާނީ ލިޔާ ފަރާތުގެ އެޑްރެސް. މި ސިޓީ މި ލިޔަނީ ކާކު؟ މި ސިޓީ މި ލިޔަނީ މައިހާއެއްނު. މައިހާގެ އެޑްރެހަކީ ރަބީޢު. ރަބީޢު އެއީ އޭނަގެ އެޑްރެސް. ދެން؟ ދެން ލިޔާނީ ލިޔާ ފަރާތުގެ ރަށުގެ ނަން. ލިޔާ ފަރާތުގެ ރަށުގެ ނަމަކީ، އެހެންވީމަ މައިހާގެ ރަށުގެ ނަން ލިޔާއިރު ލިޔާނީ ކިހިނެއް މިތާނގަ؟ އެންމެ ފުރަތަމަ ލިޔާނީ އަތޮޅު، އަތޮޅު ޖަހާފަ ދެން ރަށުގެ ނަން ލިޔާނީ. ދެން ލިޔެފަ އޮތްގޮތަށް ކިޔާލަދީބަލަ. ތާ ވިލިފުށި. ރަނގަޅު. ދެން ލިޔާނީ މައިހާގެ ގައުމުގެ ނަން. މައިހާއަކީ ކޮން ގައުމެއްގެ ކުއްޖެއް؟ މައިހާއަކީ ދިވެހިރާއްޖޭގެ ކުއްޖެއް. އެހެންވީމަ އެތާ އެ ފޮޅުވަތުގަ އޮންނާނީ ކީކޭ؟ އޮންނާނީ ދިވެހިރާއްޖެ. ދިވެހިރާއްޖެ އޮންނާނީ. މިތާ ބޮލުގެ މި ބައި ފުރިހަމަ ކުރިއިރު އަހަރެމެން ބަރާބަރު ތިން ފޮޅުވަތް ބޭނުންކޮށްފީމު. އެއީ ރަބީޢު އޭނަ އުޅޭ އެޑްރެސް، ދެން ތާ ވިލުފުށި، އެއީ އޭނަގެ ރަށް، ކޮން އަތޮޅެއްގެ ކޮން ރަށެއްކަން މި އަންގައިދެނީ. ދެން އޮތް ފޮޅުވަތުގަ މިއޮތީ ދިވެހިރާއްޖެ. އެއީ އޭނަގެ މި ސިޓީ މި ލިޔުނީ ކޮން ގައުމެއްގަ ހުރެގެންކަން މި އަންގައިދެނީ. އެހެންވެ މިތާ އަބަދުވެސް އަންނާނީ މިގޮތަށް އެއީ އަމިއްލަ މީހަކު އަމިއްލަ މީހަކަށް ފޮނުވިޔަސް އެގޮތަށް ހަމަ އެބައި ފުރިހަމަ ކޮށްލުން އެންމެ ބުއްދިވެރި ގޮތަކީ. ދެން އޮންނާނީ ހަމަ ހުސް ފޮޅުވަތެއްގެ ގޮތަށް އޮންނަ ބައި. ފާއިގު ދޫކުރީ ކިތައް ހުސް ފޮޅުވަތް؟ އަޅުގަނޑު ދޫކުރީ ދެ ފޮޅުވަތް. މިސް، އެކަމަކު އެންމެ ފޮޅުވަތެއް ނޫންތޯ ދޫކުރަން ޖެހެނީ؟ ޔޫސުފް ބޭނުންވެއްޖެ އެއް ފޮޅުވަތް ވެސް ދޫކުރެވިދާނެ. ފާއިގު ބޭނުންވެއްޖެ ދެ ފޮޅުވަތް ވެސް ދޫކުރެވިދާނެ. ހުސް ފޮޅުވަތް ދޫކުރުމުގަ ދެ ފޮޅުވަތް ދޫކުރިޔަސް، އަދި އެއް ފޮޅުވަތް ދޫކުރިޔަސް އެއީ އެއްވެސް މައްސަލައެއް ނޫން. އަދި މާކްސްއެއް ވެސް ނުވެސް ކެނޑޭނެ. އެހެންވީމަ، އަބަދުވެސް ވިސްނަންވާނެ މިކަމަށް. ހުސް ފޮޅުވަތް ދޫކުރާއިރުގަ އެއް ފޮޅުވަތް ވިޔަސް މައްސަލައެއް ނެތޭ، ދެ ފޮޅުވަތް ވިޔަސް މައްސަލައެއް ނެތޭ. ދެން އެ ދޭތެރޭގަ ދޫކޮށްލާފަ ދެން އަހަރެމެން މި ލިޔުން ފުރިހަމަ ކުރަނީ. ދެން ފުރިހަމަ ކުރަނީ ކޮން ބައެއް ހުސް ފޮޅުވަތް ދޫކޮށްލާފަ؟ ދެން މިއޮތީ އެޑްރެސް ކުރުން. އެޑްރެސް ކުރާ ގޮތެއް ހުރޭ ތަފާތު ގޮތްގޮތް. އެހެންވީމަ، ފާއިގު ކޮން ގޮތަކަށް އެޑްރެސް ކޮށްގެން ތިއުޅެނީ؟ އަޅުގަނޑު އެޑްރެސް ކުރީ އެކުވެރި ދީބާ އިމާދަށް. އެވެސް ކުރެވިދާނެ ގޮތެއް. އަދި އެހެން ގޮތެއް ބުނެދީބަލަ. އަޅުގަނޑު އެޑްރެސް ކުރީ އެކުވެރި ދީބާ. ތިޔަވެސް ކުރެވިދާނެ ގޮތެއް. ދެން އިތުރު ގޮތެއް އެބަތަ ޔޫސުފް؟ އަޅުގަނޑު ހަމަ ލިޔުނީ އެކުވެރި ދީބާ އިމާދަށް. އެހެންވީމަ، އެކުވެރި ދީބާއަށް ވެސް އެޑްރެސް ކުރެވިދާނެ. އެކުވެރި ދީބާ އިމާދަށް ވެސް އެޑްރެސް ކުރެވިދާނެ. އަދި ހަމަ އެހެންމެ އެންމެ އެކުވެރި ވެސް ޖެހިދާނެ. އެއީ އަހަރުމެން މި ލިޔަނީ އަމިއްލަ ރަސްމީ ސިޓީއެއް. އެހެންވީމަ، ސިޓީގެ ބޮލުގެ ބައިގަ އޮންނަ އެންމެ ފަހުގެ ބަޔަކީ ސަލާމުގެ އިބާރާތް. ސަލާމުގެ އިބާރާތް އޮންނާނެ ކިހިނެއް؟ އެކުވެރި ދީބާ އިމާދަށް ނޫނީ އެކުވެރި ދީބާއަށް މި ލިޔުނީ. އެއީ އަހަރުމެން އެޑްރެސް ކުރިގޮތް. ދެން އެހެންވީމަ ސަލާމުގެ އިބާރާތެއް ކިހިނެއްހޭ ދީބާއަށް ގެންނާނެ؟ ކިހިނެއްބާ ގެނެސްފަ އޮތީ؟ އަޅުގަނޑު ލިޔުނީ ހެޔޮދުޢާ ސަލާމަށްފަހު ބުނަމޭ. މައްސަލައެއް ނެތް، ހެޔޮދުޢާ ސަލާމަށްފަހު ބުނަމޭ. މިސް، އަޅުގަނޑު ލިޔުނީ ސަލާމަށްފަހު ލިޔަމެވެ. ސަލާމަށްފަހު ލިޔަމޭ ވެސް ލެވިދާނެ ގޮތެއް. ދެން؟ އަޅުގަނޑު ލިޔުނީ މި ސަލާމަށްފަހު ބުނަމޭ. ސަލާމަށްފަހު ބުނަމޭ ވެސް ރަނގަޅު. ހެޔޮދުޢާ ސަލާމަށްފަހު ބުނަމޭ ވެސް ރަނގަޅު. ސަލާމަށްފަހު ލިޔަމޭ ވެސް ރަނގަޅު. މި ގޮތްތަކަކީ ހައްތާ ވެސް ސިޓީގެ ބޮލުގެ ބައިގަ ގެނެވިދާނެ ގޮތްތަކެއް. އެއީ ކޮންކަހަލަ ސިޓީއެއް މި ލިޔަނީ؟ އަމިއްލަ އަމިއްލަ ސިޓީ. އަމިއްލަ މީހަކު އަމިއްލަ މީހަކަށް ފޮނުވާ ސިޓީއެއް. މި ސިޓީ މި ފޮނުވަނީ މައިހާ ދީބާޔަށް. މައިހާގެ ރައްޓެއްސެއް ދީބާޔަކީ ވަރަށް ގާތް އެކުވެރިއެއް. އެހެންވީމަ މިކަހަލަ ސިޓީއެއްގަ ހަމަ މިގޮތަށް ގެނެވިދާނެ. މީ އެގްޒަމިނޭޝަންގެ މާކިން މިންގަނޑުގަ ވެސް ހިމަނާފަ ހުރި ކަންތައްތައް. އެހެންވީމަ މިކަންތައްތައް މިގޮތަށް ބޮލުގެ ބައިގަ ގެންނާނެ. ދެން ހިނގާ މި ސިޓީގެ މައިގަނޑަށް ދަމާ. ސިޓީގެ މައިގަނޑު ލިޔަން ވެސް ދޭނަން ވަގުތުކޮޅެއް. މައިގަނޑު ލިޔާއިރު ތިކުދިން ހަނދާން ކުރަންވީ ކަމަކީ، މި ސިޓީގެ މައިގަނޑަކީ މައިހާޔަކީ ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ ވަރަށް މަސައްކަތްކުރާ ކުއްޖަކަށް ހަނދާން ކުރަންވާނެ. އެހެންވީމަ އޭނަގެ މި ސިޓީގެ އިބާރާތްތައް ހުންނަންވާނީ ދުޅަހެޔޮ ސިއްހަތަކާ ގުޅޭ ގޮތަށް އިބާރާތް ކުރެވިފަ. ދެން މި ސިޓީގަ މިއޮތީ މައިހާ ގަބޫލުކުރާ ގޮތުގަ ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ ރަނގަޅު ކާނާޔާ ކަސްރަތަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް ދެކޭ. އެހެންވީމަ އޭނަގެ ނަޒަރުން ވިސްނަންވާނީ މައިހާ އެބަ ދެކެޔޭ މި ކަންތައްތަކަކީ ކަސްރަތަކީ ވަރަށް މުހިއްމު ކަމެއްކަން ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ އަދި ރަނގަޅު ކާނާ ކެއުން އެއީ ރަނގަޅު ކަމެއް ކަމަށް އޭނަ އެބަ ދެކޭ. މިކަން އޭނަ ގަބޫލު ކުރާތީވެ މިއުޅެނީ އޭނަގެ ރަހުމަތްތެރިޔާޔަށް އެކަން ވިސްނައިދޭން. އެހެންވެ އޭގެ މާނަޔަކީ ރަހުމަތްތެރިޔާޔަކީ މިކަމާ ތަންކޮޅެއް ދުރުހެލި ކުއްޖެކޭ. މިކަމަށް އެހާ ފަރިތަ ކުއްޖެއް ނޫނޭ. އެއްގޮތަކަށްވެސް މިކަމަކާ މާބޮޑަށް ގާތްވާން އުޅޭ ކުއްޖެއް ނޫނޭ. އެހެންވީމަ، މި ވާހަކަތައް ދެއްކުމަށްޓަކާ މި ސިޓީގަ މައިހާ ގެންނާނެތާ ކޮންމެ ގޮތެއް ވިޔަސް، ނަފްސާނީ ދުޅަހެޔޮކަމާ، ޖިސްމާނީ ދުޅަހެޔޮކަމަށް ކުރާ އަސަރުތަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާފައި ވާހަކަތައް ވެސް، މީހާގެ އުޅުމަށް، މީހާގެ ވިސްނުމަށް އަންނަ ބަދަލުތައް ވެސް. އެހެންވީމަ، އެ ވާހަކަތަކަށް ބޮޑަށް ސަމާލުކަން ދޭނީ. ހިނގާ އަހަރުމެން މައިގަނޑެއް ލިޔެލަމާ، ކުޑަ ވަގުތުކޮޅެއް ދޭނަން. ކޮންމެ ކުއްޖަކުވެސް ބަލާތި ނިންމާލެވޭތޯ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މައިގަނޑު ލިޔެ ނިމިއްޖެތަ މިހާރު؟ ލައްބަ މިސް. އެކި ކުދިން ލިޔުނު ވާހަކަތަކަށް އަހަރުމެން ބަލާލާނީ. ހުރިހާ ކުދިން ނުހުރެދާނެ އެއް ވާހަކައެއް ލިޔެފަ. އެހެންނަމަވެސް ބައެއް ވާހަކަތަކަށް ބަލާލާނީ. އެންމެ ފުރަތަމަ އަހަރުމެން މި މައިގަނޑު ފެށުމަށްޓަކާ އެންމެ ފުރަތަމަ ސަލާމުގެ އިބާރާތަށް ފަހު ދެން އަހަރުމެންގެ ވާހަކަ ފަށާ އިބާރާތް ކޮންމެސް އެއްކުއްޖަކު ކިޔާލަދީބަލަ. ކިހިނެއް ހެއްޔޭ އެ ކުއްޖަކު ލިޔުނީ؟ ލިޔުނު ގޮތަށް ހަމަ ލިޔެފަ އޮތްގޮތަށް ކިޔާލަދޭތި. އަޅުގަނޑު ކިޔާދެންތޯ މިސް؟ ކިޔާލަ. އެކުވެރި ދީބާއާއި މަންމަމެންގެ ހާލު ރަނގަޅުވާނެ ކަމަށް އުއްމީދު ކުރަމެވެ. އަހަރެންނާ އާއިލާގެ އެންމެންގެ ހާލުވެސް ރަނގަޅެވެ. ކޮބާ ކިހިނެއް ވަނީ މި އިބާރާތްކޮޅު ފަށާއިރުގަ؟ ރަނގަޅުހެން އަޅުގަނޑަށް ހީވަނީ. ހުރިހާ ކުދިން ލިޔެފަ އިން އިބާރާތާ މި އިބާރާތާ ގުޅުން އެބަހުރި ދޯ؟ ވަރަށް ބޮޑަށް. ދެން ކިޔާލަދޭންވީ، ދެން ދައްކަން ވީ ވާހަކަޔަށް އަހަރެމެން ދާއިރުގަ އެ ވާހަކަޔަށް ދެން ދިޔުމަށްޓަކާ ފަށާނެ ގޮތެއް. އެހެންވީމަ މިކޮޅުން ކިޔާދީބަލަ ފަށާނެ ގޮތެއް. އެކުވެރި ދީބާއެވެ. އަހަރެން މި ސިޓީ ލިޔަނީ ތިޔަ އެކުވެރިޔާ އަބަދުވެސް އަހަރެން ދައްކާ ވާހަކަ ކަމުގައިވާ ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ ކަންތައްތައް ކުރަންޖެހޭ ގޮތް ހަނދާންކޮށްދިނުމުގެ ގޮތުންނެވެ. މިހާރު މި އިބާރާތުގަ މިއައީ ކޮން ވާހަކަތަކެއް؟ ސިޓީގެ މަގްސަދު. އެއީ މަގްސަދަކީ ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ ކަންތައް ކުރާނެ ގޮތް އަންގައިދިނުން. އެހެންވީމަ އެ ވާހަކަ މި ލިޔުނީ. މިގޮތަށް އޮތަސް ރަނގަޅު ވާނެ، ހަމަ ރަނގަޅު ވާހަކައެއް އެއީ. ދެން އޮތް ބައި ކިޔާލަބަ. ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ ކުރެވިދާނެ އެންމެ މުހިއްމު އެއްކަމަކީ ރަނގަޅު ކާނާ ކެއުމެވެ. ސިއްހަތަށް ފައިދާހުރި ބާވަތްތައް ކޮންމެ ދުވަހެއްގެ ކެއުމުގަ ހިމެނޭ ގޮތަށް ކާނާ ތައްޔާރުކުރުމާއެކު، ބަރާބަރަށް ގަޑިން ގަޑިއަށް ކާން އާދަކުރާށެވެ. އޭރުން އެކުވެރި ދީބާއަށް ހީވެސް ނުކުރާ ފަދަ ބަދަލުތަކެއް އަންނާނެ. އަދި މީގެ އިތުރުން ކޮންމެ ދުވަހަކުވެސް ހަށިގަނޑަށް ކަސްރަތު ލިބޭ ފަދަ ކަމެއްވެސް ކޮށްލަން ވާނެއެވެ. ދީބާމެން ރަށުގެ މޫދަކީވެސް ފަތާލަން ވަރަށް ހިތްހަމަޖެހޭ ފަދަ ނަލަ މޫދެކެވެ. ޖިމަކަށް ގޮސްގެން ކަސްރަތު ނުކުރި ނަމަވެސް، މޫދަށް އެރިލާ، ރަށުގެ ބޮޑުމަގުގަ ބައިގަޑިއިރެއް ހާއިރު ހިނގާލުމުން ވެސް ކަސްރަތަކަށް ފުދޭނެއެވެ. އެކުވެރިޔާ އިނގޭ ހެއްޔެވެ؟ މައިހާ މިގޮތަށް އަމަލުތައް ބަހައްޓާތީ ހާދަ ފައިދާއެއް ކުރެއެވެ. ތަރުކާރީއާއި މޭވާ ފަދަ ބާވަތްތައް ކެއުމުގަ ހިމަނާތީ ކާނާއިން ހަށިގަނޑަށް ލިބެންވާ ފައިދާ ދަނީ ލިބެމުންނެވެ. ލޮލުގެ ފެނުމާއި ހަމުގެ ބަލިތައް ކުރިމަތިވުން ވެސް ދުރުވޭ. އަދި މިގޮތަށް ކެއުމުން ސަރުބީގެ ބައި ކުޑަވެ، ހަށިގަނޑަށް ވެސް ލުއިކަން އިޙްސާސްވެއެވެ. މައިހާ ފަތިސްނަމާދަށްފަހު ދަނީ ރަށުގެ އަތިރިމަތީގަ ހިނގާލާށެވެ. 15 ވަރަކަށް މިނެޓު ހިނގުމަށްފަހު މޫދުގަ 20އަކަށް މިނެޓު އޮންނަމޭ. މީގެ ސަބަބުން ސިކުނޑި ތާޒާވެ، ގައިގަ ވަރުޖެހި، ހެލިފެލިވެ އުޅުމަށް ހާދަ ފަސޭހަވެއެވެ. ކަސްރަތު ކުރުމަކީ ޖިސްމާނީ ގޮތުންނާއި ނަފްސާނީ ގޮތުން ލިބޭ ފަރުވާއެއް ކަމަށް ޑޮކްޓަރުން ވެސް ވިދާޅުވެ ލައްވަނީ މިހެންވެކަން މިހާރު މައިހާއަށް ކަށަވަރު ވެއްޖެއެވެ. ވީމާ، އަހަރެންގެ ނަސޭހަތަކީ ދީބާ ވެސް ފުރިހަމަ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ މިގޮތަށް ކަންތައްތައް ބެހެއްޓުމެވެ. ތިޔަ އެކުވެރިޔާ ދެކެ ވާ ލޯބިން މި ވާހަކަ ހަމަ ދެއްކެނީއެވެ. މިފަހަރު އަޖުމަ ބަލާލުމުގެ ގޮތުން މިކަން ފެށުމަކީ މައިހާގެ އާދޭހެކެވެ. ކޮބާ ކިހިނެއް ވަނީ ސިޓީ؟ އެއްކަލަ ސިޓީ ނޯޓްގަ ހުރި ވާހަކަތަކެއް އެބަހުރިތަ އަލިއަޅުވާލެވިފަ؟ ލައްބަ މިސް، އެބަހުރި. އެންމެ މަދުވެގެން އަންނަންވާނެ ދެ ކަމެއް. ކަސްރަތުގެ ވާހަކައިން ވެސް އަންނަންވާނެ. ދެން ހަމަ އެހެން ރަނގަޅު ކާނާ ކެއުމުން އެ ލިބޭ ފައިދާގެ ވެސް އަންނަންވާނެ ދެ ކަމެއް. ކޮން ކަންތައްތަކެއް މި ވާނީ؟ ކޮންމެހެން ކަސްރަތަކަށް މި ވަނީ ޖިމަކަށް ދިޔައިމަ ނޫންކަން ވެސް އެބަ އިނގޭތާ ދޯ؟ ކަސްރަތަކަށް އެބަވޭ ހިނގާލީމަ ވެސް. އޭގެ ސަބަބުން މި ވަނީ ކިހިނެއް؟ ސަރުބީ ވިރައިގެން ދިޔުން. ސަރުބީ ވިރިގެން. ވިރިގެން. ދޯ؟ ވިރިގެން. ސަރުބީ ނެތިގެން. ނެތިގެން. ވިރިގެން ދިޔުން. ވިރައިގެން ދިޔުން އެއީ ނުބައި. އިނގޭ؟ އެހެންވީމަ، އަހަރެމެންނަށް އެބަ އިނގޭ މި ސިޓީން ކަސްރަތު ކުރީމަ ވެސް ފައިދާތަކެއް ލިބޭކަން. މިސާލަކަށް މޫދުގަ ފަތާލިޔަސް ކިހިނެއް މިވަނީ ހަށިގަނޑަށް؟ ކަސްރަތު ލިބޭ. ކަސްރަތު ލިބުނީމަ ކިހިނެއްހޭ މިވަނީ؟ ހަށިގަނޑުގަ ހުންނަ ބޭކާރު މާއްދާތައް ނެތިގެން ގޮސް ސިކުނޑިއަށް ލޭ ދައުރުވެ. ސިކުނޑިއަށް އެއްކަލަ މީހާ އެބަ ތާޒާކޮށްދޭންނު، ސިކުނޑި ތާޒާކޮށްދޭ ދޯ. މީގަ އެ ސިޓީގަ އަހަރުމެން އެބަ ބަޔާން ކުރީމެއްނު ސިކުނޑި ތާޒާކޮށްދޭ ވާހަކަ. އެހެންވީމަ އެ ވާހަކަތަކަކީ ވަރަށް މުހިއްމު ވާހަކަތަކެއް. ގައިގަ ވަރުޖެހޭ ވާހަކަ، ސިކުނޑި ތާޒާވާ ވާހަކަ. ދެން ކަސްރަތު ކުރީމަ ކޮންމެ ކުއްޖަކަށް ވެސް އެބަ އެނގޭ ހެލިފެލިވެ އުޅުމަށް ވަރަށް ފަސޭހަކަން ދޯ. މީ އާންމުކޮށް މީހަކު ކޮންމެ ދުވަހަކު ނުދެއްކިޔަސް އަހަރުމެންގެ މުޅި ދިރިއުޅުމުން ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކަމެއް. މިސާލަކަށް، ފަސް ވަގުތު ބަރާބަރަށް ނަމާދު ކުރާ މީހަކު ކަމުގަ ވާނަމަ، އެ މީހާގެ ހުންނަ ކަންނެއްކަން ވެސް ފިލާގެންދޭ. އެއީ ނަމާދަކީ ފުރަތަމަ ކަސްރަތެއް. ފަސް ފަހަރު، ކިތައް ފަހަރު އަހަރުމެން ގުދުވަނީ، ކިތައް ފަހަރު އަހަރުމެން އަނެއް ސަޖިދައަށް ގޮސްގެން އޮންނަނީ، ކިތައް ނަމާދު އަހަރުމެން މި ކުރަނީ ދުވާލެއްގެ މައްޗަށް. އެހެންވީމަ ފަސް ވަގުތު އެ ނަމާދު ކުރީމަވެސް އެބަ ލިބޭ ކަސްރަތު. އޭގެ އިތުރުން އަދި ކުރާ ކަސްރަތުތައް މި މިސާލަކަށް މޫދު އެރިލުން، ނޫނީ އަހަރުމެން މަގުމަތީގަ ހިނގާލުން. މި ހަމަ ވަރަށް އާދައިގެ ކަމެއް. އެހެންވީމަ އެ ވާހަކަތަކަށް ވެސް އެބަހުރި ދޯ ބަލާލެވިފަ. އެހެންވީމަ މި ސިޓީގަ މިގޮތަށް މި ވާހަކަ ދެއްކުނީ ރަހުމަތްތެރިޔަކާ އެކުވެރިޔަކާ ދައްކާ ވާހަކަތަކެއް ދައްކަން ވެގެން. އެހެންވީމަ މިގޮތަށް ވާހަކަ ދެއްކިދާނެ. ވަރަށް ރަނގަޅު. މި ސިޓީގެ މައިގަނޑުގަ ހަމަ ކޮންމެހެން ވެސް ދައްކަން ޖެހޭ ވާހަކަތަކެއް މިހުރީ. އެހެންވީމަ އަހަރެމެންނަށް ސާފުވެއްޖެ ދޯ؟ ސިޓީ ނިންމާލަމުން އެބަ ބުނޭ ވާހަކައެއް. ވީމާއޭ ކިޔާފަ. ވީމާއޭ ކިޔާފަ. ކޮން ވާހަކަތެއް އެ ބުނީ؟ ވީމާ އަހަރެންގެ ނަސޭހަތަކީ. އެ ނަސޭހަތުގެ ބަސްކޮޅު ދެއްތޯ މިސް؟ މި ސިޓީ ނިންމާލަން މި މައިހާ ހިފާފަ މިހިރީ ނަސޭހަތް ދެމުން ނިންމާ ކަހަލަ އުސޫލަކުން. އެހެންވީމަ ސިޓީތަކުގެ ނިންމުމުގަ އަމިއްލަ އަމިއްލައަށް ލިޔާ ސިޓީތަކުގަ ވެސް އަދި އެހެން ގޮތްގޮތުން ލިޔާ ސިޓީތަކުގަ ވެސް ހުންނާނެ އެކި އެކި ގޮތްގޮތް ނިންމުމުގަ ބޭނުންކުރާ. އެހެންވީމަ މި ސިޓީގެ ނިންމުމުގަ މި ދީބާޔަށް ނަސޭހަތް ދެނީ. އެންމެ ފަހު ބަހަކަށް ވެސް އޭނަ މި ބުނަނީ ކީކޭ؟ ދުޅަހެޔޮ ސިއްހަތެއްގެ ހުރުމަށްޓަކާ ތިމަންނަ މި ބުނި ގޮތަށް އަމަލުތައް ބަހައްޓާށޭ. އެހެންވީމަ އެ ބުނެވި ދިޔަ ގޮތްތައް ހަނދާން އެ ކޮށްދެނީ. އެ ވާހަކަ އެއްކަލަ މި ދައްކަނީ ކީއްވެގެންނޭ މީނަ؟ އެއީ މައިހާ ހަމަ ދީބާ ދެކެ ވާ ލޯބިން. މައިހާ ހަމަ ދީބާ ދެކެ ވާ ލޯތްބެއްގެ ބޮޑުކަމުން، އެ އެކުވެރިކަމުގެ ވަރުގަދަ ކަމުން ދޯ. ދެމީހުންގެ ދެމެދުގަ އެކަހަލަ ވާހަކަތަކެއް ދެއްކޭނީ އެހެންވެގެން. ދެން އަނެއްކާވެސް ހަމަ ނިންމާލަމުން ވެސް އެބަ ބުނޭ، އަޅެ ދެން އަޖުމަ ބަލާލަން މިކަން ފަށާށޭ. އެހެންވެ އެއިން އެނގެނީ މީނަ މިހިރީ ވަރަށް ބޮޑަށް މިކަމަށް ބޭނުންވެފައޭ. ދިވެހިބަހުން ބުނާނެ މާ ބޮޑަށް ކަމަކަށް ބޭނުންވެފަ ހުރެއްޖެއްޔާ ބޭނުންކުރާ ލަފްޒެއް އޮވޭ. ފެންބޮވައިގެންފައޭ ހުންނަނީ އެކަމަށް. އޭނަ އެކަމަށް ބޭނުންވެފަ ހުރި މިންވަރު އެ އަންގައިދެނީ. އެހެންވީމަ މީ ސިޓީގެ މައިގަނޑުގަ ހަމަ ގެނެވިދާނެ ބައިތަކަކީ. މިއަދުގެ ޕްރޮގްރާމު ވެސް އަހަރުމެން ދެން މިހާ ހިސާބު ނިމުމަކާ ހިސާބަށް އައީ. އެހެންވީމަ މިއަދު މި ގެންދެވުނު ބައިތަކާ ބެހޭ ގޮތުން ހިނގާ ކުޑަކޮށް ޚުލާސާ ކޮށްލަމާ. އެންމެ ފުރަތަމަ އަހަރުމެން ބަލާލާނީ ސިޓީގެ ބޮލުގެ ބަޔަށް. ދެން ބޮލުގެ ބައިގަ އަހަރުމެން ފުރިހަމަ ކުރާ އިރުގަ ފުރިހަމަ ކޮށްފަ މިހާރު ހުރި ކަންތައްތަކަށް އަހަރުމެން އެންމެ ފުރަތަމަ ބަލާލަމާ ހިނގާބަލަ. ޚުލާސާ ކޮށްލާ ހަމަ ބަލާލާނީ. ސިޓީގެ ބޮލުގެ ބައިގަ އެ ހިމެނޭ ބައިތައް ކުޑަކޮށް ކިޔާލަދީބަ ކޮންމެސް އެއްކުއްޖަކު. ފުރަތަމަ ފަށާނީ ބިސްމި ލިޔެފަ، ދެން އެއަށްފަހު އެޑްރެސް ކުރާނީ. އެއީ އެ ލިޔާ ފަރާތުގެ ގެޔާ، ރަށާ އަދި ގައުމު. އެއަށްފަހު ހުސް ފޮޅުވަތެއް ދޫކޮށްލާފަ އެޑްރެސް ކުރާނީ، މިސާލަކަށް އެކުވެރި ދީބާޔަށް. ދެން ސަލާމަށް ފަހު ލިޔަމޭ ނުވަތަ ސަލާމަށް ފަހު ބުނަމޭ، މިކަހަލަ ގޮތަކަށް. ވަރަށް ރަނގަޅު. މި ސިޓީގަ ފެށުމުގަ ގެނެވިދާނެ ގޮތްތައް. މައިގަނޑުގަ ބޮޑަށް އަހަރެމެން އަމާޒު ކުރަން މި ޖެހެނީ ކޮން ކަމަކަށް؟ މި ސުވާލުގަ ހުރި ނުކުތާތަކަށް. ސުވާލުގަ ހުރި ނުކުތާތަކަށް. މި ސިޓީގަ ސުވާލުގަ މިހިރީ ކޮން ކަހަލަ ވާހަކަތަކެއް ދައްކާފަ؟ ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށް ކުރަންވީ ކަންތައްތަކާއި، އެކަންތައްތައް ކުރުމުން ލިބޭނެ ފައިދާތައް އޮޅުން ފިލުވައިދީ ސިޓީއެއް ލިޔަން މި ސުވާލަށް ވަނީ. މި ސިޓީ ބިނާކޮށްފަ މިއޮތީ ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށް ކުރަންވީ ކަންތައްތަކާ އެކަންތައްތަކުގެ ފައިދާތަކުގެ މައްޗަށް. އެހެންވީމަ، މި ޔޫސުފް ބުނެދީބަލަ، ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ ކޮން ކަންތައްތަކެއް ހާއްސަކޮށް ދެ ކަމަކަށް އެބަ ބޮޑަށް އަމާޒު ކޮށްފަ ސުވާލުގަ. ކޮން ކަންތައްތަކެއް މި ސުވާލުން މި ދައްކާދެނީ؟ މި ދެ ބަޔަކަށް މިއޮތީ އަސްލު ދުޅަހެޔޮ ސިއްހަތެއް ބަހާލާފަ. އެއީ ކަސްރަތު ކުރުމާ، ކަސްރަތު ކުރުމާ، އަދި ރަނގަޅު ކާނާ ކެއުން. ރަނގަޅު ކާނާ ކެއުން. އަހަރެމެންގެ ސިޓީގަ މި ގެނެސްދިނީ މިކަންތައްތަކުގެ ތަފްސީލް. ދެން އެކަންތައްތައް ކުރީމަ ލިބޭނެ ފައިދާ އެ ކުއްޖަކަށް. އެހެންވީމަ، އެކަންތައް ނުކުރާ ކުއްޖެއްގެ ކައިރީގަ މި ވާހަކަ މި ދެއްކީ ކުރުމަށް ބާރުއަޅާފަ. އެކަންތައްތައް ނުކުރާ ކުއްޖަކަށް މި ބާރުއަޅަނީ މި އެކުވެރިޔާ އެކަންތައްތައް ކުރާށޭ ކިޔާފަ. އެހެންވީމަ، މީ މިއަދު އަހަރެމެންގެ ފިލާވަޅު ގެންދިޔަ ހިސާބަކީ. އެހެންވީމަ، ދެން އަންނަ ދުވަހު އަނެއްކާވެސް މި ފިލާވަޅުގަ ނުނިމި އޮތް ބަޔާ އެކީގަ ބައްދަލު ކޮށްލާނީ. އަދި އެބައޮތް މި ސިޓީގެ ނުނިމި އޮތް ބައެއް. އެހެންވީމަ އެ ބަޔާއެކީ އަހަރެމެން ދެން އަންނަ ދުވަހެއްގަ ބައްދަލު ކޮށްލާނީ. ހުރިހާ ކުދިންނަށް ވެސް އުފާވެރި، ބާއްޖަވެރި، ރައްކާތެރި ދުވަހަކަށް އެދެން. އުއްމީދު ކުރަނީ ހަމަ މި އަންނަ ހަފްތާގަ ވެސް ތިޔަ ކުދިންނަށް ވަރަށް ރަނގަޅު މައުލޫމާތުތަކެއް ލިބިގެން ދާނެ ކަމަށް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މިއަދުގެ ޕްރޮގްރާމްގަ މުދައްރިސް ނަންގަވާދެއްވި ފިލާވަޅަކީ އަމިއްލަ އަމިއްލަ ސިޓީ. ޕްރޮގްރާމްގަ ފިލާ ނަންގަވާދެއްވީ ނާހިދާ މުޙައްމަދު ނާހީ މިސް. ޕްރޮގްރާމްގަ ބައިވެރިވި ދަރިވަރުންނަކީ އަލާ ޢަބްދުއްސައްތާރު، ޔޫސުފް ބިން މުޙައްމަދު އަދި މުޙައްމަދު ފާއިޤް އިލްޔާސް. މިއާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާފަ އަންނަ ހަފްތާގަވެސް ބައްދަލުވެލުމަށް ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.